어른이의 상상 동화. 햄스터와 요정. 손을 잘 씻어요. 햄스터 핑키는 숲속에서 친구들과 간식을 먹으며 신나는 파티를 하고 있었어요. 우와, 이 과자는 정말 맛있다. 핑키가 신나게 과자를 먹고 있는데 옆에 있던 다람쥐가 물었어요. 핑키야, 간식 먹기 전에 손 씻었어? 핑키는 고개를 저으며 대답했어요. 아니, 괜찮아. 손 안 씻어도 아무 일 없을 거야. 그날 밤 핑키는 배가 아파 침대에서 끙끙 앓았어요. 아야, 왜 이렇게 배가 아프지? 그때 작은 빛이 핑키의 방에 나타났어요. 안녕, 나는 손 씻기 요정이야. 네가 손을 안 씻고 음식을 먹어서 병균이 뱃속에 들어갔어. 핑키는 깜짝 놀라 물었어요. 정말? 그럼 내가 어떻게 해야 병균을 물리칠 수 있어? 손 씻기 요정을 말했어요. 깨끗하게 손을 씻고 다음부터는 손 씻는 습관을 잘 지키면 돼. 다음날 핑키는 요정의 말대로 손을 깨끗이 씻었어요. 비누로 꼼꼼히 문지르고 흐르는 물에 깨끗이 헹구기. 점점 건강해진 핑키는 친구들에게 말했어요. 얘들아, 간식을 먹기 전에 꼭 손을 씻어야 돼. 그래야 병균을 막을 수 있어. 햄스터 핑키와 친구들은 이제 간식을 먹기 전에 항상 손을 씻었어요. 숲속 동물들은 더 이상 병에 걸리지 않았답니다.